สวัสดีครับพ่อแม่พี่น้องที่เคารพทุกท่าน โอ้ มื้อวานบ่ได้ขึ้นเวทีมาเชิญชวนพ่อแม่พี่น้องเบิ่งหมอลำ เพราะว่าไปหาหมอเด้อพี่น้องเด้อ สั่วสิได้ตรวจโรคตรวจตาเนาะครับเนาะ ฝุ่นเข้าตาตั้งแต่หลาย โอ้ เป็นเดือนละพี่น้อง กะ 5 โมงแลงพุ้นล่ะครับ จั่งนั้นไปแต่เช้า ก็เลยบ่ได้มามักอะโหลโปข่าวเชิญพี่น้อง มื้อนี้กะมีโอกาสครับ ก็ขอเชิญชวนครับพ่อแม่พี่น้อง วันที่ 11 กุมภาพันธ์ 2569 ก่อนอื่นก็ขอจั่วหัวด้วยพญาตงโตยอีสาน เพื่ออนุรักษ์วัฒนธรรมเนาะครับเนาะ ไผว่าเมืองอีสานเศร้า เศร้า เศร้าอย่าฟ้าวว่า สะอาดว่าเต้นหน้าฮ้าน สะอาดว่าเน่าหน้าฮ้าน มันสิเศร้าบ่อนจั่งใด เทิงพ่อใหญ่แม่ใหญ่ลูกเล็กเด็กแดง วัยคะนองหนุ่มสาวม่วนยินลำฟ้อนเนาะพ่อพี่น้องเนาะ บ่มีคำว่าเศร้าเมืองอีสานของเฮา เอ้า คณะแรกแหกหมานครับ มื้อนี้เริ่มต้นด้วยคำผุนรวมมิตร แสดงอยู่ที่วัดโคกเจริญวนารามเด้อพี่น้องเด้อ ไปให้กำลังใจกัน อยู่บ้านหนองขามครับ ตำบลเกาะตาล อำเภอขาณุวรลักษบุรี จังหวัดกำแพงเพชรเด้อพี่น้องเด้อ เอาไปให้กำลังใจกับคำผุนรวมมิตร คณะที่สอง อันนี้เป็นคอนเสิร์ตการกุศลของคณะรัฐศาสตร์ มหาวิทยาลัยอุบลราชธานี ฝากเชิญชวนพ่อแม่พี่น้องไปเบิ่ง เป็นงานการกุศลเด้อพี่น้องเด้อ หาเงินสมทบทุนเข้าคณะรัฐศาสตร์นะ ของมหาวิทยาลัยอุบลราชธานี เป็นคณะประถมบันเทิงศิลป์ครับ แสดงอยู่ที่วัดบ้านข้อแขม ดอนบากเด้อพี่น้องเด้อ ตำบลเมืองสีไค อำเภอวารินชำราบ อุบลราชธานีเด้อพี่น้องเด้อ ฝากพ่อแม่พี่น้องไปให้กำลังใจกันหลายๆ เอาให้ฝาแอ้มสังกะสีแตกเด้อพี่น้องเด้อ เอา คณะต่อมาครับ เป็นคณะระเบียบวาทศิลป์ครับ อยู่ที่วัดเทพธิดา บ้านดอนหัน ตำบลหัวนา อำเภอเมือง จังหวัดหนองบัวลำภูเด้อพี่น้องเด้อ ใกล้ไสก็ไปสนับสนุนหม่องหั้นครับ คณะต่อมาครับ เป็นหมอลำใจเกินร้อย บอย ศิริชัยครับ แสดงอยู่ที่วัดในเรืองศรี ตำบลท่าโรง อำเภอวิเชียรบุรี เพชรบูรณ์เด้อพี่น้องเด้อ อันนี้เป็นงานประจำปีของตำบลท่าโรง อำเภอวิเชียรบุรี เพชรบูรณ์ ไปให้กำลังใจกันครับ ซานเหล้าบันเทิงศิลป์ครับ แสดงอยู่ที่บ้านโปโล ตำบลกมลาไสย อำเภอกมลาไสย กาฬสินธุ์ครับ ไปให้กำลังใจกันนำ ตามมาด้วยเสียงวิหก นกพงศกร อันนี้กาสิแสดงอยู่ที่วัดท่าแขก บ้านหลุบเลา อำเภอซำสูง จังหวัดขอนแก่นเด้อพี่น้องเด้อ ไปให้กำลังใจกัน ให้กำลังใจน้องอาอาย ให้กำลังใจนกพงศกร แล้วก็สาวน้อยเพชรบ้านแพง น้องอุ๋งอิ๋งนะครับ แล้วก็สิแสดงอยู่ที่โรงเรียนบ้านไส้ศรีสุขเด้อพี่น้องเด้อ ตำบลยางอุ้ม อำเภอท่าคันโท จังหวัดกาฬสินธุ์ครับ ฝากพี่น้องไปให้กำลังใจน้องอุ๋งอิ๋ง น้องอ๋อมแอ๋มเนาะครับเนาะ แล้วก็ต่อมาเป็นคณะอีสานนครศิลป์เด้อพี่น้องเด้อ แสดงอยู่ที่บ้านดู่ทุ่งครับ บ้านดู่ทุ่ง ตำบลดู่ทุ่ง อำเภอเมืองยโสธรเด้อพี่น้องเด้อ ไปให้กำลังใจกัน ต่อมาครับ คณะเกรียงไกรอีสานศิลป์ อันนี้เป็นงานบุญกุมข้าวใหญ่เด้อพี่น้องเด้อ อยู่ที่ว่าการอำเภอน้ำพอง จังหวัดขอนแก่นครับ บ่ไกลบ่ไกลครับ ไปให้กำลังใจกันหลายๆ ให้เพิ่นดีใจแน่ ผู้ช่วยศาสตราจารย์ ดอกเตอร์ เกรียงไกร หัวหน้าวงเฮาก็ได้ ไปครับ ต่อมาครับ เป็นหมอลำแบ่งเคิ่งครับ หมอลำซิ่งแบ่งเคิ่ง เป็นการพบกันระหว่างอภินันท์น้อยดาวเหนือ กับนัตยาสายลมเย็นเด้อพี่น้องเด้อ แสดงอยู่ที่บ้านหนองจิก ตำบลหนองโดน อำเภอลำปลายมาศ บุรีรัมย์ ไปให้กำลังใจกันครับ เป็นหมอลำซิ่งแบ่งเคิ่ง และ หมอลำคอนเสิร์ตร่วมสมัยครับ ใหม่ พัสลีมาแฮงครับ ในยุคนี้ครับ ไปให้กำลังใจกัน ที่งานชมพู่หวานคลองหาด อำเภอคลองหาดสระแก้วเด้อพี่น้องเด้อ ไปผู้อยู่ใกล้ครับ ไปให้กำลังใจ รับรองว่าม่วนแน่นอนเนาะครับเนาะ เอ้า สำหรับมื้อนี้พ่อใหญ่ซ้ออีสานศิลป์กะขึ้นเวทีมามักอะโหลปูข่าวเชิญชวนพ่อแม่พี่น้องไว้เพียงเท่านี้ มื้อหน้ากะค่อยว่ากันใหม่ สำหรับมื้อนี้กะขอกล่าวคำว่า ขอบคุณและสวัสดีครับ